운동 영상 편집할 때 카운트다운 효과음을 찾고 계신가요? 카운트다운 효과음을 포함하여 운동 영상 편집 시 꼭 필요한 필수 5가지 효과음을 공유드려 봅니다. 어플로 편집하시는 분들도 사용할 수 있도록 공유를 드리고 있으니까 사용법이 궁금한 분들은 영상 뒷부분에 있는 내용을 참고해서 봐주세요. 그리고 사운드 편집을 할 때 대부분 모르고 있는 한 가지 좋은 팁에 관한 내용도 영상 뒤에서 다뤄봤으니까 끝까지 시청해 보시길 바랍니다. Get ready! Okay, let's go. 다운로드 링크는 아래 게시글에서 확인해 주시면 됩니다. 그리고 효과음과 관련해서 여러분들에게 도움이 될 좋은 채널 하나를 소개해 드리려고 합니다. 무료 효과음 소스를 다운로드 받기 좋은 채널인데요, 아마 다들 공감하실 겁니다. 왜 효과음 소스를 검색하다 보면 그런 적 있지 않으셨나요? 무료 효과음 소스를 다운로드 받으려고 이제 검색을 하다 보면 효과음 모음집이라고 해서 막 100개씩 모아놓은 파일들을 보고 와, 이건 횡재다 싶은 마음에 당장 다운로드 받았던 경험들. 하지만 정작 내가 필요로 하고 사용할 만한 효과음 소스는 별로 없었고, 그 많은 100개의 소리를 하나씩 일일이 들어보면서 시간을 허비하다가 결국은 원하는 걸 찾지 못해서 다시 필요한 효과음을 찾기 위해 또다시 검색하며 찾게 된 경험들이 아마 다들 있으실 겁니다. 영상 제작에 필요한 소스가 많다면 다채롭게 편집할 수 있는 것은 맞지만 결국 나중에 보면은 사용하는 것들만 위주로 사용하게 되더라고요. 결국에는 용량 낭비고 파일 정리도 안 될 뿐더러 괜한 시간 낭비가 됩니다. 소스가 많다고 무조건 좋은 게 아니더라고요. 그래서 무작정 많은 효과음을 받는 것보다는 뭔가 테마별로 사용할 효과음을 다운로드하여 사용하는 게 가장 이상적이라고 생각이 들어요. 말씀드린 것처럼 테마별로 효과음 소스를 공유하고 있는 채널을 소개해 드리자면 데이드림 사운드라는 채널이에요. 저 또한 영상 제작을 하면서 많은 도움을 받았던 채널이기 때문에 여러분도 알고 계시면 운동 영상 외에도 영상 제작을 하는 데 있어서 필요한 소스들을 찾는 데 도움이 될 것 같습니다. 본론으로 돌아와서 이제 앞에서 말씀드렸던 어플로 편집하는 분들을 위한 사용법을 알려드릴게요. 어플로 편집하는 분들은 효과음 파일인 mp3 파일을 스마트폰에 따로 보관하기가 번거롭고 쉽지 않잖아요. 그래서 어플로 편집을 하는 분들은 효과음 파일을 동영상 파일로 만들어 놓은 mp4 파일을 다운로드 받아주시면 됩니다. 동영상 파일인 mp4 파일은 사진첩 또는 갤러리에 저장을 해놓고 사용을 할 수 있으니까 편집할 때 되게 간편하게 사용할 수 있을 겁니다. 사용 방법은 사용할 효과음 동영상 소스를 적용해야 하는 레이어 또는 클립 부분에 올려놓고 불투명도만 조절해 주시면 됩니다. 불투명도를 조절하면 보고 계신 화면처럼 오디오만 적용하여 사용할 수 있게 됩니다. 좋죠? 어플로 편집하는 분들은 꼭 참고해서 mp4 파일로 다운로드를 받고 사용해 주세요. 자, 이제 그리고 마지막 사운드 편집할 때 팁을 하나 설명드려 보려고 해요. 편집할 때 꼭 알고 있어야 할 기초적이고 중요한 내용이니까 잘 들어보시길 바랍니다. 유튜브를 보고 있으면 이런 실수가 종종 보이더라고요. 영상 편집자분들도 자주 실수를 하는 부분일 거란 생각이 듭니다. 그건 바로 편집을 할 때 기본적으로 효과음 소스는 6dB 정도를 낮추고 편집을 하는 건데요. 이유는 데시벨을 낮추지 않고 다운로드 받은 소스를 그대로 사용하게 될 경우에 간혹 오디오가 기준 데시벨을 넘길 수 있기 때문입니다. 그렇게 된다면 시청자가 소위 말하는 귀갱을 당할 수 있는 건데요. 영상을 보는 시청자 입장에서 갑자기 소리가 팍 크게 들려 귀갱을 당하면 이런 사소한 부분 때문에 영상이 보기 싫어질 수밖에 없겠죠. 그럼 당연히 여러분들의 채널에도 영향이 있을 겁니다. 편집을 할 때에는 꼭 오디오 미터를 보고 편집을 해주셔야 됩니다. 여러분들도 편집을 해봐서 아시겠지만 수많은 클립 속에서 미처 깜빡하고 몇몇 클립들을 편집하지 않아서 실수를 할 수 있게 됩니다. 그리고 배경음 플러스 사람 목소리 플러스 효과음까지 동시에 들어간다면 오디오가 합쳐져서 여러 소리가 함께 증폭될 수가 있어요. 이러한 이유 때문에 처음부터 효과음 소스는 마이너스 6dB 정도의 음량을 낮추고 후에 들어보면서 음량이 너무 작다면 천천히 올려주는 방식으로 편집을 해주셔야 됩니다. 편집 시에 가장 이상적인 데시벨 음량은 사람의 목소리는 약 0에서 마이너스 6dB일 때,
배경음악은 마이너스 18에서 마이너스 24dB일 때, 그리고 효과음은 이보다 높은 마이너스 10dB일 때 가장 이상적입니다. 편집을 할 때 꼭 기억해서 메모하시고 편집할 때 참고해서 해주시길 바랍니다. 사운드 편집에 관한 내용도 중요한 부분이 많기 때문에 초보자들이 쉽게 알기 어려운 내용들을 골라서 다음번에 영상 하나를 만들어서 좀 다뤄보도록 할게요. 다음 영상도 기대해 주시길 바라고요. 오늘 영상이 조금 길었는데 끝까지 시청해 주셔서 감사합니다. 그리고 댓글로 좀 더 요청해 주시는 효과음 소스들이 있다면 편하게 이야기해 주세요. 제가 반영해서 제작하고 공유 드릴 수 있도록 하겠습니다. Take my hand, we'll make it somehow.